ทอดปลากรอบๆ ครับผม กับข้าวตอนเย็นแพรวา กับผัดหน่อไม้ส้ม อันนี้จะทอดให้กรอบๆ ครับ ปลามันตัวใหญ่กว่ากระทะ ก็เลยเละนิดนึงพี่น้อง แพรวาว่าสิมาทอดเองนั่นล่ะ แต่ว่าพาลูกไปป้อนข้าวอยู่ จักหน่อยย้านมันค่ำ ก็เลยทอดให้เพิ่น ทอดอาจสิบ่สวยเด้อพี่น้อง ขออภัยไว้นำ กลับมาแพรวาสิด่าบ่บุ อ่ะ เดี๋ยวจั่งไปกินข้าวกับแพรวาครับ อ่ะ กินง่ายๆ ล่ะ มื้อนี้ฝนตก สวัสดีจ้าพี่น้องจ้า มากินข้าวนำกัน มื้อนี้เสียงดังแน่ เปิดโทรทัศน์ ตาหน่อยผัดหน่อไม้ดองให้กินจ้า แล้วลืมใส่อันนั่น แต่ว่าก็แซ่บคือเก่า แล้วลืมใส่ เออ ลืมใส่ใบกะเพรา มาจ้าพี่น้องจ้า กินนำกัน เชฟ เบิ่งเชฟอีหยังบุ รายการนี้ โอ้ย อ้าว เดี๋ยว อย่ายุ่ง ยุ่ง แซ่บ แซ่บพี่น้องจ้า เออ แม่นเนาะแม่ ลืมใส่ใบกะเพราอ่ะ ลูกเล่นขากล้องอยู่พี่น้อง กินยา กินหยังเรียบร้อยแล้ว บ่ได้อาบน้ำเลยพี่น้อง ตัวเล็กของพ่อนี่ เช็ดตัวให้อย่างเดียว สบาย อ้าว ดีขึ้นแล้ว จ้ะ ตัวเล็ก หัวใจของพ่อ จากในสุกหรือเปล่า จะเหนียวไหม จะสุกทันหรือเปล่า จอดคือไฟไดนิ่ง ขอให้โชคดี กรอบไหมแม่ กรอบโพด กรอบโพด ทอดไม่เป็นเนาะ เวิร์กไหม ว่าจะทำน้ำพริกมะม่วงให้อยู่ มะม่วงมีลูกหนึ่งอยู่ในห้อง แม่นสุกแล้วบ่ มันสุกแล้ว คุณครับ ครับ ที่ไหนนะครับ ย่าว่า อย่านอนดีเด้อ เช็ดตัวให้ลูกดูๆ ซั่น ลาวห่วงหลาน คำคิงลูกดูๆ แล้ววะ ต้องพาชุบน้ำ ผู้เฒ่าเนาะ อย่าพากันนอนดีเด้อ เบิ่งลูกดูๆ แล้ววะ เล่นไปเล่นไป อ๋อ ใส่ละ เดี๋ยวกด โอ้โห จะกด ได้สองอย่างนี่ล่ะ แค่ว่าพี่น้อง กับข้าว สองอย่างก็แซ่บ เพราะว่าเพิ่นยากกับลูกมื้อนี้ เป็นเมนูที่แม่มัก แต่ว่าตาหน่อยลืมใส่ผัดกะเพรา กะเพราเจ้าของหลาย เฮ็ดเครื่องย่างเนาะ ล้างรถล้างลา พาลูกไปหาหมอมา กลับมาล้างรถอีก แม่พูดว่าลืมใส่กับ อ้าว ไม่มีกะเพราเหรอ อร่อยไหม แซ่บ ถ้าใส่กะเพราที่แบบซี้ดซ้าดมัน หน้าต้นขาวแต่ว่าไม่ใช่เนี่ย แกะปลา ตั้งแต่อาบน้ำก็ลิ้นนี่หน้าขาวเนาะ อีหลี ไม่ได้ใช้อะไรแล้วนะ ซื้อคลอรีนมาผสมน้ำอาบเลยพี่น้อง อาบแต่น้ ำ คนตัวแดงโอเค เมื่อไอแบบมีเสมหะ อ๋อ แม่ก็ไปกิน แมคลอร์ เม็ดฟูละลายเสมหะยังมีประสิทธิภาพ คุ้มเอง โอ้ย ลืมใส่ใบกะเพรา เอาไปผัดใหม่ซะเถอะ แซ่บอยู่เด้อ สูตรใหม่ ย้อนพยาธิหลาย ตาหน่อยสิเป็น แม่ว่าสิฮู้ว่าตาหน่อยเป็นคนแบบป้ารถเนี่ย แตกแล้ว ก็ดีๆ ถ้าขี่รถใหญ่ไปข้างนอก กลับมาตาหน่อยต้องเป็นคน ว่าเฮ็ดหยัง สิล้างรถอย่างเดียว นิวฟอร์จูเนอร์ลีดเดอร์ สัญลักษณ์ใหม่แห่งความสำเร็จ สำหรับผู้นำที่พร้อม เป็นจั่งใดบุ ถ้าเห็นรถเลอะๆ เนี่ย สะท้อนความสำเร็จในแบบคุณ กับฟอร์จูเนอร์ลีดเดอร์เจเนอเรชั่น ปรับกล้องเหรอลูก ทุกวันทุกเทศกาลเจ เลือกดีนะ น้องนี่ปรับกล้อง โอ้ เจ๋งว่ะ นี่เอาน้ำมาแม่กินหน่อยแม่ แม่น้ำ ดีน่านมถั่วเหลือง เพิ่มประโยชน์จากธัญพืช เร็วๆ แม่แกงหอมเอาน้ำให้แม่กินนะ มีทุกที่ ทุกวัน ทุกเทศกาล แค่ว่ายังเคยจ่มเลย สิล้างอีหยังคักแน่แท้ เอา ขอบคุณค่ะ ตัวเท่ากำปั้นนี่เอง ค่ะ ก่อนแม่จะเลี้ยงออกมาได้ขนาดเนี้ย รู้ไหมว่าแม่ต้องผ่านอะไรมา ใส่ได้ นี่ฮะ วันนี้ฉันไปเยี่ยมแพงอยู่ พ่อ แต่แพงออกจากโรง มันน้ำเย็นลูก แล้วก็ลืมสร้อยข้อมือไว้ในห้องน้ำ กินหน่อยเดียว เข้าเรื่องเลยแล้วกันนะครับ ผมต้องการรู้ความจริง แม่แกะเนื้อปลาให้หน่อย ปลาเก๋านะครับ เก๋าไม่เก๋าอยู่ที่คนทอด ทอดด้วยสวย จริงฮ้อนจังเลย ต้องกินยาอีก รับไปเลยกระเป๋าผ้าออฟฟิเชียลจากซีรีส์ จากวีค่าฮีโร่ ติดตามรายละเอียดเพิ่มเติมได้ทางเฟซบุ๊กและทวิตเตอร์ THHD Entertainment หรือสแกน QR Code เข้าร่วมกิจกรรม นิดหน่อยเป็นไข้เป็นหวัดหลาย มันตก ตกทุกมื้อเลยเนาะแม่เนาะ ผลิตภัณฑ์น้ำจิ้ม อสร. อลารี ผลิตภัณฑ์เนยและชีส All New Isuzu Mu X ความสำเร็จใหม่ที่คุณกำหนด กะทิพร้าวหอม หนักทุกอย่างยังเป็น เดี๋ยวนี้บ่มีไข้ นั่นแหละ นั่นแหละเป็น ไอก็น้ำ เอาน้ำมากินนะ น้องทำมาก คิดว่าน่าจะครบทุกอย่างที่เอามา สิ่งที่เรากังวลคือเราจะใช้ส่วนไหน แม่ก็อร่อยนะ ขนาดไม่ใส่ใบบัว หมดก่อน อะไรแล้ว นะลูก มาเลย เฮ้ย ต้องบิดเลยว่ะ เอาไม่มีตังค์แล้วอ่ะ อย่าลืมนะคะทุกคน นี่คือรายการอะไรคะ โอ้ย โอ้ย ตัวฮ้อนหลาย เช็ดตัวแล้วเอานั่นปิด เอาผ้าชุบน้ำ เอานั่นปิดให้ ผ้าชุบน้ำด้วย ตอนดึกจะได้ไม่ออกไปนอกบ้าน ใส่กะละมังไว้เลยไหม ไม่ดีเลย มีอะไรไม่ดีมาอีกแล้ว น้ำอุ่นไหม แม่ไปเช็ดตัวลูกก็ได้ เฮ็ดขอตัวไปเช็ดตัวให้นี่ๆ ก่อนเด้อจ้ะพี่น้อง เพราะว่าตัวฮ้อน ตัวฮ้อนหลายแฮงค่ะ ตัวฮ้อนแฮง เดี๋ยว เดี๋ยวจั่งพ้อกันเด้อพี่น้องเด้อ กินยาไปแล้วเนี่ย ขนาดกินยาไปแล้วนะ ไข้บ่ลด ถ้าอันนี้ต้องได้เฝ้ามื้ออื่น ถ้าบ่ดี ไปก่อนจ้ะ คุยกับตาหน่อยไปก่อนเด้อ ออกมาหาแม่ ไป ไป มาหาแม่ลูก ไปก่อนพี่น้อง สวัสดีครับ ส คือไข้ยามมื้อแลงเนาะ